हरे राम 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 हरे कृष्ण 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 हरे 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 राम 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 हरे कृष्ण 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 हरे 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 राम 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 हरे कृष्ण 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 हरे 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 राम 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 हरे कृष्ण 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 हरे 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 राम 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 हरे कृष्ण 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 हरे हरे राम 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 हरे हरे कृष्ण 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 हरे हरे राम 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 हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम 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 हरे हरे कृष्ण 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 हरे हरे राम हरे कृष्ण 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 హరే కృష్ణ ఇస్కాన్ శ్రీ శ్రీ రాధా గోవిందాలయం మ్యాంగ్లూరు కర్ణాటక వారి తరపున 18 రోజుల్లో భగవద్గీత అవగాహన క్లాసులకి అందరికీ స్వాగతం. అందరికీ ధన్యవాదాలు అటెండ్ అయినందుకు. ముందుగా గురు ప్రణామాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం येन తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపः కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజనసహితం కృష్ణచైతన్యదేవం श्रीराधाकृष्णपादान् सहगणललिता श्रीविशाखान्वितांश्च नमः. ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्ता स्वामीति नामिने नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशतारिणे.
हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौरभक्तवृंद हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे। ఈరోజు మనము 13వ అధ్యాయం. ఈ అధ్యాయం పేరు ప్రకృతి పురుషుడు చైతన్యము క్షేత్రజ్ఞ విభాగ యోగము అనేది చూడబోతున్నాము. మనము ఇప్పటివరకు ఏంటంటే కర్మ షట్కము 1 నుంచి 6 అధ్యాయాలు చూసాము. తర్వాత భక్తి షట్కము అది కూడా 7వ అధ్యాయం నుంచి 12వ అధ్యాయం వరకు కూడా చూసాము. అలాగే 10, 11 అధ్యాయాల్లో శ్రీకృష్ణుడు ఏంటి ఆయన యొక్క విభూతుల్ని ఫస్ట్ చెప్పారు, తర్వాత చూపించారు. అలాగే 12వ అధ్యాయంలో భగవంతుడికి ఎలా ప్రియమైన భక్తులు కావాలో చెప్పారు, ఏ యోగం ద్వారా తనను చేరుకోవచ్చో ఇలా చెప్తూ వచ్చారనమాట. ఇలా మనం ఈ భగవద్గీతని 3 పార్ట్లుగా మనం విభజిస్తే మొదటి 6 అధ్యాయాలు కర్మ యోగం ద్వారా ఎలా భగవంతుడిని చేరుకోవచ్చు అని, అలాగే చివరి 6 అధ్యాయాలు ఏంటంటే భగవంతుడి గురించి మనం తెలుసుకుని ఏ విధంగా భక్తి యోగానికి చేరుకోవచ్చు ఇట్లా చూడవచ్చు అనమాట. ఇప్పుడు మనం చూడబోయేది 13వ అధ్యాయం. ఈ చివరి 6 అధ్యాయాలు మనకి జ్ఞాన షట్కం అంటే భగవంతుడి గురించి పరిపూర్ణంగా తెలుసుకోవాలి అని చెప్తాయన్నమాట. అలాగే మనకి ఇప్పుడు అసలు జ్ఞానము అంటే ఏంటి, సపోజ్ ఇప్పుడు మ్యాథ్స్లో వస్తుంది కదా, a+b² = a² + 2ab + b² అనమాట. ఇది ఒక ఫార్ములా. అలాగే భగవద్గీత అంటే ఇది ఎలా వచ్చింది, దీన్ని ఎలా మనం తెలుసుకోవాలి అంటే మనం తెలుసుకోవాలి, భాగవతం గురించి కూడా తెలుసుకోవాలి. అప్పుడు మనకి ఇటువంటి ఈ ఫార్ములా అంటే మామూలుగా ఫార్ములా అంటే భగవద్గీత, దానికి మనం ఇంకా ఎక్స్ప్లెనేషన్ మనకి బాగా విడదీసి దాన్ని అర్థం చేసుకోవాలంటే శ్రీమద్ భాగవతం అనమాట. అలాగే ఇక్కడ ఒకసారి ఆల్రెడీ ఇప్పుడు భక్తి గురించి మాట్లాడారు ఒక 6 అధ్యాయాల్లో, మళ్ళీ ఇప్పుడు జ్ఞానం గురించి ఎందుకు చెప్తున్నారు అంటే మనకి భక్తిలో కూడా ఏంటి జ్ఞానం అనేది ముఖ్యమైనది. ఎందుకు అంటే ఎక్కడ ఏది ఎలా ఉండాలి, ఎలా భగవంతుడి యొక్క ఈ అంటే సెట్ చేయడం అంతా జరిగింది అనేది మనం తెలుసుకోవాలన్నమాట. తర్వాత మనకి 14వ అధ్యాయంలో గుణాల గురించి చెప్తారు, అంటే మాయ ఎలా మనల్ని బంధిస్తుంది అనేది. తర్వాత 15వ అధ్యాయంలో మళ్ళీ ఆ మాయ మనం ఎలా ఖండించాలి అనేది కూడా మనం చూస్తామన్నమాట. కాబట్టి ఈరోజు మనం ఈ 13వ అధ్యాయము జ్ఞాన షట్కంలో మొదటి అధ్యాయము క్షేత్రజ్ఞ విభాగ యోగము అనేది చూడడానికి ప్రయత్నం చేద్దాము. అర్జున ఉవాచ ప్రకృతిం పురుషం చైవ క్షేత్రం క్షేత్రజ్ఞమేవ చ ఏదత్ వేదితుమిచ్ఛామి జ్ఞానం జ్ఞేయం చ కేశవ. అర్జునుడు ఇలా పలికెను, ఓ కేశవ, ప్రకృతి మరియు పురుషుడు అంటే ఆనందించేవాడు గురించి, క్షేత్రము మరియు క్షేత్రము తెలిసిన వాడి గురించి, జ్ఞానము మరియు జ్ఞాన విషయమును గురించి నేను తెలుసుకోవాలనుకుంటున్నాను. అప్పుడు దానికి భగవంతుడు చెప్తున్నారు, శ్రీ భగవానువాచ ఇదం శరీరం కౌంతేయ క్షేత్రమిత్యభిధీయతే ఏతద్యో వేత్తి తం ప్రాహు క్షేత్రజ్ఞ ఇది తద్విదః. శ్రీ భగవానుడు పలికెను, ఓ కుంతి కుమారుడా, ఈ దేహము క్షేత్రం అని చెప్పబడుతుంది. అంటే మన ఈ శరీరం ఏదైతే ఉందో అది క్షేత్రం అని చెప్పబడుతుంది. ఈ దేహము తెలిసినవాడు, ఈ దేహాన్ని ఈ శరీరాన్ని తెలిసినవాడు క్షేత్రజ్ఞుడని చెప్పబడతాడు. ఇక్కడ మనం చూస్తే ఈ టేబుల్ పైన కాబట్టి ఇక్కడ అర్జునుడు యొక్క ప్రశ్నలు 6 ప్రశ్నలు అడిగారు. దానికి 2వ శ్లోకంలో కొన్ని ప్రశ్నలకు ఆన్సర్ ఇచ్చేశారనమాట. అర్జునుడు యొక్క ప్రశ్న ఏంటి, ప్రకృతి అంటే ఏంటి అని అడిగారు. అది సమాధానం భౌతిక ప్రకృతి. అలాగే పురుషుడు అంటే
పరమాత్మ అని చెప్పారు. క్షేత్రము అంటే దేహము, క్షేత్రజ్ఞుడు అంటే దేహాన్ని తెలిసినవాడు. జ్ఞానము అంటే శరీరాన్ని మరియు దానిని తెలిసిన వాడిని అర్థం చేసుకోవడం, అంటే శరీరాన్ని అలాగే దానిని తెలిసిన వాడిని కూడా అర్థం చేసుకోవడం. మరి ఈ జ్ఞాన విషయము అంటే ఏంటి? పరమాత్మ అంటే ప్రకృతి, అంటే భౌతిక ప్రకృతి. ఇది భగవంతుడి నుంచి మనము 7వ అధ్యాయంలో చూసాం కదా, అపరా ప్రకృతి, దైవీ హేష గుణమయి మమ్మమాయ దురత్యయ, ఇది కూడా నా యొక్క బాహ్య శక్తి అని చెప్పారనమాట. కాబట్టి భగవంతుని యొక్క అపరా ప్రకృతి, బాహ్య ప్రకృతి, ఇది భౌతిక ప్రకృతి. అలాగే పురుషుడు అంటే పరమాత్మ. కరెక్ట్గా చెప్పాలంటే పురుషుడు అంటే భగవంతుడు మాత్రమే, అందుకే అతన్ని పురుషోత్తముడు అని కూడా వింటాం మనం. అలాగే క్షేత్రము అంటే దేహము, 24 మూలకాలతో అది కలిసి ఉండే ఒక దేహం అనమాట. అలాగే క్షేత్రజ్ఞుడు ఈ దేహాన్ని తెలిసినవాడు, అంటే ఈ మనకి దేహంలో మనం ముందు కూడా చూసాము, దేహంలో ఆత్మ పరమాత్మ ఇద్దరు ఉంటారనమాట. కాబట్టి దేహాన్ని తెలిసిన వారు ఇద్దరు ఉంటారు, ఆత్మ పరమాత్మ. నెక్స్ట్ జ్ఞానము అంటే శరీరాన్ని మరియు దానిని తెలిసిన వాడిని అర్థం చేసుకోవడం, అంటే మన యొక్క శరీరాన్ని అలాగే ఆ శరీరాన్ని కూడా తెలిసిన వాడిని మళ్ళీ మనం అర్థం చేసుకోవడం, అది నిజమైన జ్ఞానము. అలాగే జ్ఞాన విషయము అంటే జ్ఞేయం అంటారు దీన్ని, పరమాత్మ గురించి తెలుసుకోవడం జ్ఞేయం. అంటే నిజమైన జ్ఞాన విషయము ఏంటి అంటే మనము పరమాత్మ గురించి తెలుసుకోవడము. ఇప్పుడు వాటిని ఒక్కొక్కటి మనం చూడడానికి ప్రయత్నం చేద్దాం. క్షేత్రజ్ఞం చాపి మాం విద్ధి సర్వక్షేత్రేషు భారత, క్షేత్రజ్ఞయోర్జ్ఞానం యత్తజ్ఞానం మతం మమ. ఓ భరతవంశీయుడా, అన్ని దేహాలలో నేను కూడా క్షేత్రజ్ఞుడనని నీవు తెలుసుకొనవలెను. ఈ శరీరాన్ని మరియు దానిని తెలిసిన వాడిని అర్థం చేసుకున్నట్టే జ్ఞానం అంటారు. ఇది నా అభిప్రాయము. అంటే అన్ని దేహాల్లో ఆత్మతో పాటుగా పరమాత్మ రూపంలో భగవంతుడు ఉంటాడు అని చెప్తున్నారు. కాబట్టి అది మనం తెలుసుకోవాలి. ఇక్కడ మనం చూస్తే ఈ వ్యక్తి ఏం చేస్తున్నాడు, ఒక పక్కన సిగరెట్ తాగుతున్నాడు, అలాగే ఒక మహిళతో ఫోన్లో మాట్లాడుతున్నాడు. అప్పుడు ఆత్మ పరమాత్మ ఇద్దరు కూడా ఉన్నారు, ఇతను కూడా మేల్కొనే ఉన్నాడు అనమాట. దీనిని జాగృతి అనే స్టేజ్ అని చెప్తారు. నెక్స్ట్ వచ్చేది ఏంటి అంటే స్వప్నావస్థ. ఇక్కడ మనం చూస్తే ఇతను నిద్రిస్తున్నాడు, అంటే దేహం నిద్రిస్తుంది, కానీ మనసులో లేకపోతే స్వప్నంలో కొన్ని కొన్ని ఆలోచనలు అనేవి అతనికి వస్తూ ఉన్నాయి. ఈ డబ్బు గురించి, అంటే ధనం గురించి, అలాగే ఆ మహిళ గురించి, వీటన్నిటి గురించి ఏవేవో అనేది అతనిలో నడుస్తూ ఉన్నాయి అన్నమాట. కానీ అతని శరీరం మాత్రం నిద్రిస్తూ ఉంది, మనసు మాత్రం పనిచేస్తుంది. అప్పుడేం జరుగుతుంది, అతనికైతే ఏం తెలియదు ఏం జరుగుతుంది అనేది, కానీ పరమాత్మకు మాత్రం తెలుసు. ఇక్కడ మనం చూస్తే ఇద్దరు కూడా, ఇక్కడ పరమాత్మ మరియు ఆత్మ కూడా ఉన్నారు. కాబట్టి పరమాత్మకు తెలుసు, ఆత్మకి తెలియదు. నెక్స్ట్ ఏంటి, ఇది పూర్తిగా సుషుప్త అవస్థ అంటారనమాట. అంటే ఇక్కడ అతను పూర్తిగా నిద్రిస్తున్నాడు, అలాగే అతని యొక్క అంటే దేహము కూడా పూర్తిగా నిద్రిస్తుంది, ఆత్మ కూడా పూర్తిగా సుషుప్త అవస్థ అంటే పూర్తిగా నిద్రావస్థలో ఉన్నారనమాట. అంటే అతనికి గాఢమైన నిద్ర, ఇంకా ఏమీ తెలియదు అనమాట ఇట్లా. కాబట్టి దీన్ని ఎవరైతే ఇట్లా తెలుసుకుంటారో అదే నిజమైన జ్ఞానము అని చెప్తున్నారు. ఆ గాఢమైన నిద్రలో ఉన్నప్పుడు కూడా పరమాత్మకు మొత్తం తెలుస్తుంది, కానీ ఆత్మకి, శరీరానికి, రెండింటికి కూడా ఏమీ తెలియదు. తత్క్షేత్రం యచ్చయాదృక్చ యద్వికార్యతశ్చ యత్ సచయో యత్ప్రభావశ్చ తత్సమాసేన మే శృణు. ఇప్పుడు క్షేత్రము అది ఏర్పాటు చేయబడు విధము, దానిలోని మార్పులు, అది ఎక్కడ నుండి ఉత్పత్తి అయింది, క్షేత్రం తెలిసిన వాడు ఎవరు, అతని ప్రభావాలు ఏమిటో అనే విషయాలను యొక్క వర్ణని విను అని చెప్తున్నారు. అలాగే ఇందాక మనం చూస్తే ఒక ఎగ్జాంపుల్ చూడొచ్చు. ఇప్పుడు ఒక రైతు ఉన్నాడు అనుకోండి, ఆ రైతు తన యొక్క పొలంలో, అంటే తనకు ఒక 5 ఎకరాలు ఉందో 10 ఎకరాలు ఉందో ఇట్లా పొలం అనేది ఉన్నప్పుడు అతను ఎంత పొలంలో పంట వేసాడు, అంటే వరి వేసాడా, లేకపోతే పల్లి వేసాడా, లేకపోతే మినుము వేసాడా, ఇట్లా ఏ పంట వేసాడు అనేది తన యొక్క భూమి గురించి అతనికి తెలుస్తుంది. లేకపోతే పక్కన కొంతమంది మాత్రమే, అంటే తన యొక్క పంట గురించి మాత్రమే అతనికి తెలుస్తూ ఉంటుంది. కానీ ఆ యొక్క రాజ్యానికి ప్రభుత్వ అధికారి ఎవరైతే ఉన్నారో అతనికి ఏముంటుంది, మొత్తం కూడా తెలుస్తుంది అనమాట. అంటే ఈ గ్రామంలో, లేకపోతే ఈ మండలంలో, లేకపోతే ఈ జిల్లాలో, లేకపోతే అట్లా ఒక రాజ్యంలో ఎంత
ఈ పొలం అనేది ఉంది. ఆ పొలంలో కూడా ఏవేవి ఎన్నెన్ని పంటలు వేశారు అనేది కూడా ఎవరికి తెలుస్తుంది? ఆ రాజుకి, ఆ ప్రభుత్వాధికారికి తెలుస్తుంది అనమాట. అంటే ఒక జీవాత్మకి ఏంటి, తన యొక్క దేహం గురించి మాత్రమే, తన దేహంలో వస్తున్న మార్పుల గురించి, తన దేహంలో ఉన్న ఏవైనా ప్రాబ్లమ్స్ గురించి, వీటి గురించి మాత్రమే కొంత అవగాహన అనేది ఉంటుంది. కానీ మరి భగవంతుడికి అన్ని దేహాల గురించి కూడా అవగాహన అనేది ఉంటుంది. ఋషిభిర్బహుధా గీతం ఛందోభిర్వివిధై పృథక్ బ్రహ్మసూత్రపదైశ్చైవ హేతుమద్భిర్వినిశ్చితై. క్షేత్రము, క్షేత్రజ్ఞుని గురించిన జ్ఞానము వివిధ వేద గ్రంథాలలో పలువురు ఋషులచే వివరించబడింది. ఎన్నో వేద సూత్రాలలో, ప్రత్యేకంగా బ్రహ్మసూత్రాలలో ఇది సహేతుకముగా మరియు హేతుబద్ధముగా వివరించబడింది. అంటే క్షేత్రం అంటే ఏంటి? దేహం. మరియు క్షేత్ర గురించి తెలిసినవాడు జీవాత్మ మరియు పరమాత్మ. పరమాత్మ గురించి తెలుసుకోవడానికి ఈ వేదాంత సూత్రాలలో వివరించబడింది అని ఇక్కడ చెప్తున్నారు. ఇక్కడ ఏంటంటే ముఖ్యంగా మనకి ఒక 5 స్టేజ్లు అనేవి ఉంటాయి. వాటిల్లో మరి దిగువ స్టేజ్ అంటే లీస్ట్లో ఉండే స్టేజ్ ఏంటంటే అన్నమయ. ఇట్లా అన్నమయ, ప్రాణమయ, జ్ఞానమయ, విజ్ఞానమయ, ఆనందమయ అనే ఈ 5 స్టేజ్లు అనేవి ఉంటాయన్నమాట. వాటిల్లో ఆఖరిదేంటి? అన్నమయ. అంటే ఈ రోజుకి మనకి ఆహారం లభించిందా, లేకపోతే ఆహారం లభించకపోతే మనం ఏం చేయాలి, దీని గురించి ఎక్కువగా ఆలోచిస్తూ ఉంటాం అనమాట. అంటే మన యొక్క ఇంద్రియాల గురించి ఎక్కువగా ఆలోచిస్తూ ఉంటాం. ఇంద్రియ తృప్తి తప్ప ఇంకా ఏమీ అవసరం లేదు అని అనుకోవడం. ఒక రకంగా చెప్పాలంటే తమో గుణంలో ఉండడం అనమాట. మన జస్ట్ మనకి ఆ ఫుడ్ గురించి ఎక్కువగా ఆలోచిస్తూ ఉండడం, ఇది అన్నమయ. దాని తర్వాత ఏంటంటే ప్రాణమయ. ఇదేంటంటే ఈ రోజుకి మనకి ఆహారం అనేది దొరికితే సరిపోదు, రేపటికి కూడా, అంటే మరి మన ప్రాణం నిలబడాలంటే రేపటి గురించి కూడా ఆలోచించాలి కదా. కాబట్టి మన ప్రాణాలు నిలుపుకోవాలి, అలాగే ఒక ఇల్లు అనేది ఉండాలి. ఇలా మనం ఇంకొంచెం ముందుకు వెళ్ళి ఆలోచిస్తూ ఉంటాం అనమాట. అంటే నలుగురితో మాట్లాడుతూ ఉంటారు, ఇట్లా ఈ స్టేజ్ గురించి ఆలోచించే వాళ్ళు ఒక రకంగా చెప్పాలంటే రజోగుణంలో ఉంటారు. అంటే వాళ్ళ యొక్క మనసుతో వాళ్ళు పనిచేస్తూ ఉంటారనమాట. తర్వాత అన్నమయ, ప్రాణమయ, తర్వాత జ్ఞానమయ. ఇదేంటంటే దీన్నే మనోమయ అని కూడా అంటారు. ఏంటంటే ఈ స్టేజ్లో వాళ్ళ యొక్క బుద్ధి అనేది కూడా పనిచేస్తూ ఉంటుంది. బుద్ధి అనే దాన్ని ఉపయోగించి ఎక్కువగా పుస్తకాలు చదవడము, నలుగురికి నేర్పించడము, ఇట్లా చేస్తూ ఉంటారనమాట, మంచి పనులు అనేవి. కానీ వీళ్ళకి ఏంటంటే మేము గొప్పవాళ్ళం అయ్యాము అనే ఆ యొక్క, అంటే సత్వగుణంలో కొంత వచ్చాము అనే దాంట్లోనే బంధించబడతారు. నలుగురికి నేర్పిస్తున్నాం కదా, కాబట్టి దీంట్లోనే ఆనందం పొందుతూ ఉందాము అని అనుకుంటూ ఉంటారనమాట. వీళ్ళు ఒకసారి ఏం చేస్తారు, ఇంకా చాలు అన్నట్లుగా ఈ చిన్న చిన్న సంతోషాలు ఈ యొక్క దాంట్లోనే అక్కడితో ఆగిపోతూ ఉంటారు. కానీ తర్వాత స్టేజ్కి వెళ్ళాలి అనేది కొంతమందికి అనిపిస్తూ ఉంటుంది. కానీ ఇక్కడ వరకు వచ్చాము అనే గర్వంతో ఉంటారు. అంటే ఒక రకంగా చెప్పాలంటే వీళ్ళకి సత్వగుణము, రజోగుణము, తమో గుణము అనేది కొంత కలిపి ఉంటుంది అనమాట. ఇట్లా 3 స్టేజ్లు. దీనిపైన ఉంటుంది విజ్ఞానమయ. ఇదేంటంటే నేను ఈ భౌతిక శరీరాన్ని కాదు, ఆత్మని అని తెలుసుకుని వీళ్ళు ఏం చేస్తారు, సైన్స్ అంటే నిజమైన జ్ఞానం కాదు, అది ఒక స్కిల్. అంటే మన దేహ పోషణ కోసం మనం ఎలా ఉండాలి, ఏమేమి చెయ్యాలి అనేది తెలుసుకోవడం. అది మనకేంటంటే జస్ట్ ఈ భౌతికంగా మాత్రమే ఉపయోగపడుతుంది అని వీళ్ళు తెలుసుకుంటారనమాట. కాబట్టి విజ్ఞానమయ అనేది ఈ భౌతిక శరీరాన్ని అలాగే ఆత్మని తెలుసుకుని ఒక క్లారిటీ అనేది బాగా మనకి అర్థమయ్యేలాగా చేస్తుంది. కాబట్టి ఇది నిజమైన విజ్ఞానం. అంతేగాని సైన్స్ అనేది ఏంటి, మనకి నిజమైన ఆధ్యాత్మికమైన జ్ఞానం కాదు, అది కేవలం ఒక స్కిల్ లాంటిది మాత్రమే. అలాగే విజ్ఞానం అంటే ఇంకా మనం ఏం ఆలోచిస్తాము, భగవంతుడికి అలాగే మనకి మధ్య ఉన్న సంబంధం ఏంటి, మరి మనం భగవంతుడి గురించి తెలుసుకుని మనం భగవంతుని ఎలా చేరుకోవాలి, ఇట్లా ఆలోచిస్తూ ఉంటారనమాట. ఇది విజ్ఞానమయ. దీని తర్వాత ఉంటుంది ఆనందమయ. అంటే మనం ఎప్పుడైతే ఆ విజ్ఞానమయ అనేది తెలుసుకుంటామో అప్పుడు ఈ ఆనందమయ అనే స్టేజ్లోకి రాగలుగుతాము. అంటే భగవంతునితో మనం ప్రేమ కోరుతూ ఉంటాము, ఆనందంగా ఉంటాము. ఎప్పుడైతే ఆ విజ్ఞానమయ అనే స్టేజ్కి వచ్చామో తప్పనిసరిగా ఆనందమయ అనే స్టేజ్కి చేరుకుంటారు. అంటే కొంతకాలానికైనా, కొంచెం లేట్ అయినా కూడా చేరుకుంటారు. కానీ ఇది ఆ జ్ఞానము, ఆ మనోమయ అనే స్టేజ్ ఉంది కదా, అక్కడికి వచ్చిన వాళ్ళు మాత్రం
ఒక్కొక్కసారి మళ్ళీ పతనం చెందవచ్చు. అంటే ప్రాణమయ, అన్నమయ అనే ఆ దశలకి పతనం చెందే అవకాశం అనేది ఉంటుందన్నమాట. కాబట్టి ఇది మనం తెలుసుకోవడం చాలా ముఖ్యమైనది. ఈ యొక్క భాష్యంలో ప్రభుపాదుల వారు దీన్ని చాలా గొప్పగా వివరిస్తారు. అలాగే అన్నిటికంటే కిందవి ఏంటి మనం చెప్పున్నది? ఇంద్రియార్థాలు. వాటిపైన ఇంద్రియాలు. ఆ ఇంద్రియాల పైన అంటే అన్నమయ, ప్రాణమయ, జ్ఞానమయ, విజ్ఞానమయ ఇట్లా మనం చూస్తే ఫస్ట్ ఇంద్రియాలు, వాటిపైన ఇంద్రియార్థాలు. అంటే వీటి గురించి ఆలోచిస్తూ ఉంటారు ఎప్పుడు కూడా. మనం భోగించామా లేదా, ఒక రకంగా చెప్పాలంటే క్రిమినల్స్ అన్నమాట. వీళ్ళు ఏం చేస్తూ ఉంటారు? ఆ ఇంద్రియాల తృప్తి కోసం ఆలోచిస్తూ ఉంటారు. అంటే అన్నమయ్య ఎగ్జాంపుల్గా దొంగతనం చేయడం. ఎందుకు అంటే ఆ ఇంద్రియాలని సంతృప్తిపరచాలి కాబట్టి. కానీ ఏం జరుగుతుంది మరి? ఇటువంటి చేసినప్పుడు పోలీసులకి దొరికిపోతూ ఉంటారు. పోలీసులు వాళ్ళని తీసుకెళ్తారు. ఇంకా బ్యాంక్ రాబరీలని ఇటువంటివి చేసేవాళ్ళు. తర్వాత ఆ మద్యం, ఇటువంటి వాటి కోసం ఇటువంటివన్నీ చేస్తూ ఉంటారు. ఆ మద్యం మత్తులో ఇంకా ఇంకా ఉత్సాహంతో చేయకూడని పనులన్నీ చేస్తూ ఉంటారు. ఇలా ఇంద్రియాలు ఉన్నతమని భావించే వాళ్ళు ఇటువంటి పనులు చేస్తూ ఉంటారు. కానీ ఇంద్రియాల కంటే ఏంటి? మనసు అనేది గొప్పది. ఇందాక ఇంతకుముందు మనం చూసాం కదా 3వ అధ్యాయంలో గుర్రాలకి ఎలా అయితే పైన ఆ కళ్ళలు అనేవి కట్టేసి ఉంటాయి కదా, అది మనసు అనమాట, పగ్గాలు. వాటి పైన ఉంటుంది బుద్ధి. అంటే ఆ పగ్గాల్ని కంట్రోల్ చేసే ఆ రథచోదకుడు అనమాట. కాబట్టి ఆ బుద్ధి రథసారథి. ఇది ఉపయోగిస్తే అప్పుడు మనం దానికంటే ఉత్తమైనది ఏంటి? ఆత్మ. ఆ ఆత్మ అనేదే మనం. కాబట్టి దాన్ని మనం ఉద్ధరించగలుగుతాం. అంటే మనం మనల్ని ఉద్ధరించుకోగలుగుతాము. కాబట్టి ఇది ఎవరు తెలుసుకుంటారో ఆ విజ్ఞానం అనేది దానికంటే కూడా ఉన్నతమైంది. అప్పుడు పరమాత్మ అనేది తెలుసుకుని అప్పుడు వాళ్ళు ఆ ఆనందమయ అనే స్టేజ్కి వెళ్ళడానికి ఈజీ అవుతుంది అనమాట. ముఖ్యంగా దీన్ని బ్రహ్మపుచ్చం అని చెప్తారు. ఈ ఈ వివరణ అంతా కూడా బ్రహ్మపుచ్చం అని వివరిస్తారు. ఇది మనకి ఇట్లా ఎన్నో వేద సూత్రాలలో, ముఖ్యంగా బ్రహ్మ సూత్రాలలో ఇది హేతుబద్ధంగా వివరించబడింది అని చెప్తున్నారు. అలాగే మనం ఇప్పుడు ఇక్కడ క్షేత్రం గురించి చూద్దాము. మహాభూతాన్యహంకారో బుద్ధిరవ్యక్తమేవచ ఇంద్రియాణి దశైకం చ పంచచేంద్రియ గోచరాః ఇచ్ఛాద్వేష సుఖం దుఃఖం సంఘాతశ్చేతనా ధృతిః ఏతత్ క్షేత్రం సమాసేన సవికారముదాహృతం. పంచమహాభూతాలు, మిథ్యాహంకారము, బుద్ధి, అవ్యక్తము, దశ ఇంద్రియములు, 5 జ్ఞానేంద్రియములు, 5 కర్మేంద్రియములు, మనస్సు మరియు 5 ఇంద్రియ గ్రాహ్య విషయముల, అలాగే కోరిక, ద్వేషం, సుఖం, దుఃఖం, మొత్తం జీవలక్షణాలు మరియు నమ్మకాలు ఇవన్నీ సంగ్రహంగా క్షేత్రంగాను దాని అంత ప్రక్రియలుగాను భావించబడినాయి. మనకి ఈ శరీరంలో ఉండే 24 మూలకాలు ఏంటి అంటే ముందుగా పంచమహాభూతాలు: భూమి, నీరు, అగ్ని, వాయువు మరియు ఆకాశము. అలాగే మన జ్ఞానేంద్రియాలు: చెవులు, కళ్ళు, నాలుక, చర్మము మరియు ముక్కు. కర్మేంద్రియాలు: కంఠము, చేతులు, కాళ్ళు, జననాంగములు మరియు గుదము. అలాగే ఇంద్రియార్థములు 5: గంధము, రుచి, రూపము, స్పర్శ, శబ్దము. ఇట్లా ఈ 4x5 20 అయిపోతాయి అన్నమాట. తర్వాత సూక్ష్మ అంశాలు అంటే మనకి కనిపించవు ఇవి. ఇప్పుడు ఇవేంటి? ఈ మనసు, బుద్ధి, అలాగే మన యొక్క అహంకారము. ఇవి ఒక 3, మొత్తం 23. అలాగే మహత్తత్వము అంటే ప్రకృతి భౌతిక శక్తి యొక్క ఆదిమ స్వరూపము. అంటే దీనినే ఈ త్రిగుణముల యొక్క అవ్యక్త స్థితి అని కూడా చెప్తారు. ప్రధానం అని, మహత్తత్వం అని ఇట్లా చెప్తారు. కాబట్టి మొత్తం ఈ 24 మూలకాలతో మన యొక్క దేహం అనేది నిర్మించబడింది. కాబట్టి దానిని క్షేత్రము అని అంటున్నారు. తర్వాత ఈ 13వ అధ్యాయంలో 8 నుంచి 12 శ్లోకాల యొక్క వివరణ. వినయం అంటే నేను గొప్పవాడిని అనే అహంకారం అనేది ఉండకూడదు. అలాగే గర్వం లేకపోవడం. అలాగే అహింస, ఓర్పు, సరళత, మంచి ఆధ్యాత్మిక గురువుని ఆశ్రయించడం. పరిశుభ్రత అంటే మనం బాహ్యంగా స్నానం చేస్తూ ఉండాలి. అంతరంగంగా ఏంటి? అంతరంగా కూడా మనం శౌచంగా ఉండాలి, శుచంగా ఉండాలి. అంటే మనం ఏం చేయాలి? ఎప్పుడు కూడా భగవంతుడి గురించి వినడము, కీర్తించడము, జపించడము ఇటువంటి పనులు అనేవి చేస్తూ ఉండాలన్నమాట. ఇంకా స్థిరత్వము అంటే దృఢ నిశ్చయం కలిగి ఉండాలి. మనం ఈ యొక్క భక్తి మార్గంలో భగవంతునికి సేవ చేసే మార్గంలో స్థిరత్వం అనేది కలిగి ఉండాలి.
అలాగే ఆత్మ నిగ్రహం అంటే ఎప్పుడు కూడా నిగ్రహం అనేది కలిగి ఉండాలి. ఇంద్రియ భోగ వస్తువులను త్యజించడం అంటే మరి మనం ఎక్కువగా ఈ ఇంద్రియ భోగములు అనేది ఉంటూ ఉంటే మనకి ఆ, దృఢ నిశ్చయం అనేది కలగదు. కాబట్టి అటువంటి వాటికి అంటే ఈ ఇంద్రియ భోగ వస్తువులని త్యజించాలన్నమాట. ఏవైతే మనకు అంతగా అవసరం లేదో వాటిని త్యజించాలి. మిథ్యాహంకారము లేకపోవడము, అలాగే జన్మ మృత్యు జరా వ్యాధుల దోషాన్ని అంటే ఇవే మనకి నిజమైన బంధం అని తెలుసుకొని వాటిని విడిచిపెట్టాలి. అంటే ఈ యొక్క దోషం అంటే మనం ఎప్పుడైతే ఈ జన్మ మృత్యు జరా వ్యాధి అనే వీటిల్లో మనం బంధించబడుతూ ఉన్నామో వాటికి ఏవైతే కారణమవుతున్నాయో కాబట్టి అటువంటి దోషాలను గుర్తించి మనం వాటికి దూరంగా ఉండాలి. అలాగే నిర్లిప్తత అంటే అనాసక్తి అని చెప్తారు. అంటే అవసరం లేని వాటిపైన అంతగా ఆసక్తి అనేది ఉండకూడదు. అలాగే పిల్లలు భార్య ఇల్లు మొదలైన వాటి బంధము నుండి విముక్తి అంటే మొత్తం వదిలేసి వెళ్ళిపోవాలా అని కాదు. అంటే అంటే ఇవి మనకి ఒక దశ వరకు అవసరం, అప్పటి వరకు ధర్మం కాబట్టి మన యొక్క ధర్మాన్ని మనం నిర్వర్తించాలి. కానీ అన్ని బాధ్యతలు కూడా తీరినా కూడా ఇంకా నా మనవాళ్ళు ఇంకా నా ముని మనవాళ్ళు వాళ్ళకి నేను ఇంత సంపాదించి పెట్టాలి ఇంత చేసి పెట్టాలి అనే ఆ మరీ విపరీతమైన ఆసక్తి అనేది తగ్గించుకోవాలి, అది తప్పు. అలాగే మనం ఎప్పుడు కూడా తల్లిదండ్రుల్ని వాళ్ళని వృద్ధ వయసులో విడిచిపెట్టడం అనేది కూడా చాలా తప్పు. కాబట్టి అది కూడా నరకానికి దారితీస్తుంది అని చెప్తూ ఉంటారు. ఇంకా నా సమచిత్తము విముక్తి ఓకే అయిపోయింది. సుఖ దుఃఖ సందర్భాలలో సమచిత్వం అంటే మనము చాలా అంటే అక్కడ మనకి సుఖం రావచ్చు లేకపోతే బాధ రావచ్చు, ఇట్లా ఏదొచ్చినా కూడా మనం నిన్నటి అధ్యాయంలో కూడా చూసాం కదా, అటువంటి వారు చాలా నాకు ప్రియము అని చెప్తున్నారు. ఇటువంటి సమయంలో సమంగా ఉండడము నా ఏడ నిరంతరమైన విశుద్ధ భక్తి. కాబట్టి మనం చూసాం నవవిధ భక్తి మార్గాలు: శ్రవణం, కీర్తనం, స్మరణం, అర్చనం, వందనం, పాదసేవనం, సఖ్యం, ఆత్మనివేదనం, దాస్యం ఇటువంటివి. వీటిల్లో మనం ఏదో ఒక దాన్ని పట్టుకొని గట్టిగా ఉండాలి. ఏకాంత ప్రదేశంలో నివసించాలని కోరుకోవడం. మరి ఈ రోజుల్లో ఏకాంత ప్రదేశం అంటే మరి మనం అడవుల్లోకి వెళ్ళి ఉండలేము. అలాగే ఈ కలియుగంలో మనం ఇప్పుడు ఉన్న ప్రదేశాల్లో అంత ఏకాంతత అనేది దొరకదు. కాబట్టి ఏకాంతము అంటే అందరినీ విడిచిపెట్టేసేటో వెళ్ళిపోవాలని కాదు. మనం ఎప్పుడైతే భక్తుల మధ్యలో ఉండగలుగుతామో అదే నిజమైన ఏకాంతం అనమాట. కాబట్టి భక్తుల మధ్యలో ఉంటూ ఈ భౌతికమైన విషయాల కోసం పాకులాడే వారితో ఉండకపోవడమే నిజమైన ఏకాంత ప్రదేశం అని చెప్తారు. అలాగే జనసామాన్యం పట్ల విరక్తి. ఇలా చెప్పుకున్నట్లుగానే ఏవైతే పద్దాక భౌతిక విషయాలనే ఎక్కువగా మాట్లాడుతూ ఉంటారో వాళ్ళని మనం అంతగా పట్టించుకోకపోవడం మంచిది. స్వీయ సాక్షాత్కారం యొక్క ప్రాముఖ్యతను అంగీకరించడం అంటే అథాతో బ్రహ్మ జిజ్ఞాస. నేనెవరిని, అసలు పరమాత్మ ఎవరు, అసలు నేను ఇక్కడ ఎందుకు వచ్చాను, నేను ఈ దేహంలో ఎందుకు ఉన్నాను. కాబట్టి ఇటువంటి వాటిని గురించి వాటి మధ్య సంబంధాన్ని గురించి తెలుసుకోవాలని ప్రయత్నం చేస్తూ ఉండడం. మరియు పరతత్వపు తాత్విక శోధన అంటే ఆ తత్వం గురించి తెలుసుకోవడము, దాన్ని తాత్విక శోధన అని అంటున్నారు. ఇవన్నీ కూడా ఏంటి? జ్ఞానం. మరి వీటికి అన్యంగా ఏదైనా ఉంది అంటే అది ఏదైనా సరే అది అజ్ఞానం అని నేను ప్రకటిస్తున్నాను. సర్వతః పాణిపాదం తత్ సర్వతోక్షిశిరోముఖం సర్వతః శృతిమల్లోకే సర్వమావృత్య తిష్టతి. సర్వత్రా ఆయన చేతులు, పాదములు, కన్నులు, శిరములు, ముఖములు మరియు చెవులు ఉన్నాయి. ఈ విధంగా పరమాత్మ జగత్తు అంతా ఆవరించి ఉండును. ఎలా అయితే మనకి ఒక సూర్యుడు మొత్తం కూడా ఎలా అయితే ఆవరించి ఉంటాడో అలా మనకంతా కూడా భగవంతుడు ఉన్నారు అనేది తెలుసుకోవడం. సర్వత్రా కూడా అతని యొక్క పాదములు, కన్నులు అంటే మనం ఆ విశ్వరూప సందర్శన యోగంలో కూడా చూసాము. కాబట్టి మొత్తం కూడా అంటే ఈ యొక్క బ్రహ్మాండాలన్నీ కూడా ఆయన వ్యాపించి పోషిస్తూ ఉన్నాను అని ఇంతకు ముందు అధ్యాయాల్లో కూడా మనం చూడడం జరిగింది. అలాగే మనం ఏం సమర్పించినా కూడా ఆయన స్వీకరిస్తూ ఉంటారు.
అందుకే పత్రం పుష్పం ఫలం తోయం అని చెప్పారు. అలాగే యత్కరోషి యదశ్నాసి, నువ్వేం చేసినా కూడా నాకు సమర్పించమంటున్నారు. మరి ఆయన మన దగ్గర లేకుండా ఎలా స్వీకరిస్తానని చెప్తారు? కాబట్టి ఆయన అంతా కూడా వ్యాపించి ఉన్నారు, ఈ జగత్తంతా కూడా. సర్వేంద్రియ గుణాభాసం సర్వేంద్రియ వివర్జితం అసక్తం సర్వభృచ్చైవ నిర్గుణం గుణభోక్తృచ. పరమాత్ముడు అన్ని ఇంద్రియాలకు అసలు మూలం. అంటే మన యొక్క అన్ని ఇంద్రియాలకు మూలం ఎవరు? భగవంతుడే. అయినప్పటికీ అతను ఇంద్రియ రహితుడు. అంటే అతను ఏదో మనకులాగా భౌతికమైన ఇంద్రియాలు ఉన్నవాడు కాదు. అన్నింటినీ సంరక్షించి పోషించేవాడు. అయినా అనాసక్తుడు. ఎంత చేస్తున్నా కూడా దేని పట్ల అతనికి ఆసక్తి అనేది ఉండదు. ప్రకృతి యొక్క 3 గుణములకు అతీతుడు. సత్వ, రజ, తమ, ఈ 3 గుణాలకి అతీతంగా ఉంటాడు. మరియు అదే సమయంలో ప్రకృతి గుణములకు ఆయనే ప్రభు. మరి ఆ గుణాలు దైవీహేష గుణమయ్య అని చెప్పారు కదా. మరి ఆ 3 గుణాలు కూడా ఎవరి నుంచి వచ్చాయంటే అవి కూడా భగవంతుడి నుంచే. కాబట్టి మనం అనుకుంటూ ఉంటాం, కళ్ళు, నాకున్న కళ్ళ వల్ల నేను అన్నీ కూడా చూడగలను అని. కానీ భగవంతుడు మనం ఏదైతే చూడబోతున్నామో ఆ వస్తువు మీద వెలుగు అనేది ప్రసరించకపోతే, ఆ వెలుగు అనేది, ఆ లైట్ అనేది వేయకపోతే మరి మనకు అది చూసే అవకాశం ఉండదు, మనం చూడలేమన్నమాట. కాబట్టి కనిపించే ప్రతి ఒక్క ఇంద్రియానికి మూలం ఎవరు అంటే పరమాత్ముడు. అందుకే అతన్ని ఋషికేశ అని అంటారు. అంటే అన్ని ఇంద్రియాలకి ప్రభు ఆయనే. బహిరంతశ్చ భూతానాం అచరం చరమేవ చ సూక్ష్మత్వాత్ తదవిజ్ఞేయం దూరస్థం చాంతికే చ తత్. పరమపురుషుడు కదిలే మరియు కదలలేని ప్రతి జీవుని బయట లోపల ఉంటాడు. అతి సూక్ష్మంగా ఉన్నందున అతను చూడడానికి లేదా తెలుసుకోవడానికి ఈ భౌతిక ఇంద్రియాల శక్తికి మించినవాడు. చాలా దూరంలో ఉన్నప్పటికీ ఆయన అందరికీ దగ్గరలో కూడా ఉన్నాడు. కాబట్టి శ్రీకృష్ణుడు గోలోక బృందావనంలో ఎంతో దూరాన ఉంటాడు, కానీ అందరికీ దగ్గరగా కూడా. అంటే మన అందరి హృదయాల్లో పరమాత్మ రూపంలో అందరిలో కూడా ఉన్నారు. అంటే మనందరికీ కూడా చాలా దగ్గరగా కూడా ఉన్నారనమాట. ఉదాహరణకి మనం విశ్వరూపంలో కూడా చూపించినప్పుడు సర్వం అతనే, అంటే మొత్తం ఆయన నుంచే వచ్చింది అని చెప్తారు. అలాగే అర్జునుడు కూడా దాన్నంతా కూడా చూడగలిగారు అనమాట. కాబట్టి ఆయన ఎక్కడో దూరాన ఉన్నాడు, అలాగే మనందరికీ చాలా దగ్గరలో కూడా ఉన్నారు. అలాగే మనం ఆయన్ని చూడడానికి మనకి ఈ భౌతిక ఇంద్రియాలకి శక్తికి మించినవాడు. అందుకే ఆయనకి అర్జునుడికి ఆ దివ్యచక్షుల ద్వారా, అంటే ఆ ఆధ్యాత్మిక దృష్టి ద్వారా చూడడం జరిగింది. అవిభక్తం చ భూతేషు విభక్తమివ చ స్థితం భూతభద్రు చ తజ్ఞేయం గ్రసిష్ణు ప్రభ విష్ణు చ. ఆయన విభజించుటకు వీలు లేనివాడు. ఆయన సర్వ ప్రాణులలో వేర్వేరుగా కనిపిస్తూ ఉంటాడు. ఆ పరమేశ్వరుడే సమస్త భూతములకు, అంటే ప్రాణులకు సంరక్షకుడు, పోషకుడు, లయకారకుడు మరియు సృష్టికర్త అని తెలుసుకోవాలని చెప్తున్నారు. ఒక రకంగా చెప్తే సూర్యుడు అంతే కదా, ఆయన విభజించడానికి వీలుగాడు. కానీ అన్ని వస్తువుల మీద, అంటే అన్ని దేశాలకి, అన్ని రాష్ట్రాలకి అంతా కూడా వ్యాపించి ఆయన యొక్క లైటింగ్ అనేది వస్తూ ఉంటుంది. కాబట్టి అలాగే భగవంతుడే అన్ని ప్రాణాలకి సంరక్షకుడు, పోషకుడు, అలాగే మొత్తం లయం చేసేది కూడా ఆయనే. కాబట్టి ఆయనే సృష్టికర్త. జ్యోతిషామపి తజ్జ్యోతి తమస పరముచ్యతే జ్ఞానం జ్ఞేయం జ్ఞానగమ్యం హృది సర్వస్య విష్ఠితం. అతడే సమస్త తేజోపూర్ణ పదార్థాలలో కాంతి మూలము, అజ్ఞానాంధకారానికి అతీతుడు, అవ్యక్తుడు, జ్ఞానంతో తెలుసుకోదగ్గవాడు, జ్ఞానంతో పొందదగ్గవాడు అయి అందరి హృదయాల్లో అధిష్ఠించి ఉన్నాడు. అంటే ఇట్లా మనం ఇక్కడ ఈ ఫోటోలో చూస్తే ఒక చెట్టు మీద 2 పక్షుల్లాగా, అంటే ఒక చెట్టు మీద 2 పక్షులు ఉన్నప్పుడు ఒకటి జీవుడు, అలాగే ఇంకొకటి పరమాత్మ. అంటే జీవాత్మ ఏం చేస్తూ ఉంటుంది, తను ఇక్కడ చూస్తే ఈ పక్షి చూడండి, ఇటువంటి ఫ్రూట్స్ని తినడానికి ప్రయత్నం చేస్తూ ఉంటుంది అనమాట. అంటే ఇప్పుడు మన దేహంలో ఆత్మ పరమాత్మ ఇద్దరు ఉన్నారు. ఒక పక్షి ఏమో ఆ చెట్టుకు కాసిన పండ్లని తినడానికి ప్రయత్నం చేస్తూ ఉంటుంది. ఒక్కొక్కసారి అవి తీయగా ఉంటాయి, ఒక్కొక్క పండు వగరగా ఇట్లా ఉండొచ్చు, పుల్లగాను వగరగాను ఇట్లా ఉండొచ్చు అనమాట. కానీ ఈ యొక్క పక్షి ఏదైతే ఉందో ఆ పక్షి జస్ట్ చూస్తూ ఉంటుంది. అంటే ఈ పక్షి ఏవైతే తింటుందో వాటిని అన్నిటిని కూడా చూస్తూ ఉంటుంది. అంటే స్వీకరించేదేమో జీవాత్మ, కానీ
సాక్షిభూతుడిగా ఉండేదేమో పరమాత్మ. కాబట్టి జీవాత్మ ఏం చేస్తుంది, ఆనందం వచ్చినప్పుడు చాలా హ్యాపీగా స్వీకరించేస్తూ ఉంటాము, కానీ బాధలు కష్టాలు వచ్చినప్పుడు బాధపడుతూ ఉంటాం, కానీ అవి మనం అనుభవించాల్సిందే. కాబట్టి మనకి పరమాత్మ మన హృదయంలో ఉంటూ మనకి సిగ్నల్స్ అనేవి ఇస్తూ ఉంటారనమాట. ఇది వద్దు, ఇది వికర్మ, నువ్వు చేయకూడదు, దీనివల్ల నీకు మంచిది కాదు అని మనకి పరమాత్మ ఎప్పుడు కూడా చెప్తూ ఉంటారు. మనం సిక్స్త్ సెన్స్ లాగా ఇట్లా అంటూ ఉంటాం కదా. కాబట్టి ఒక్కొక్కసారి మనకే అర్థమైపోతూ ఉంటుంది ఇది మంచిది కాదు, ఇది చేయకూడదు అని. కానీ మనం కొన్నిసార్లు ఏం చేస్తాము, ఆ యొక్క మాటలన్నింటినీ కూడా విస్మరించేసి వాటిని చేస్తూ ఉంటాము. అలా ఏమవుతుంది, అప్పుడు మనం కర్మ బంధనంలో అనేది చిక్కుకుంటాం అన్నమాట. అలాగే ఆత్మ మరియు పరమాత్మలను మరి ఎవరు తెలుసుకోగలరు? ఇతి క్షేత్రం తథా జ్ఞానం జ్ఞేయం చోక్తం సమాసతః మద్భక్త ఏతద్విజ్ఞాయ మద్భావాయోపపద్యతే. ఈ విధంగా క్షేత్రము, జ్ఞానము మరియు జ్ఞాన విషయమును నేను సంగ్రహముగా తెలియజేశాను. కేవలము నా భక్తులు మాత్రమే దీనిని యథార్థంగా అర్థం చేసుకోగలరు. అలా చేసిన పిదప వారు నా దివ్య స్వభావాన్ని పొందుతారు. కాబట్టి ఎవరు తెలుసుకుంటారు? ఎవరైతే భగవంతుడు ఎప్పటివరకు చెప్పింది ఉందో అది వాళ్ళు దీనిని అర్థం చేసుకోవాలి అంటే ఆ భక్తి మార్గం అనేది చాలా ఉత్తమమైనది. కాబట్టి భక్తులు మాత్రమే దీనిని ఎలా అయితే భగవంతుడు చెప్పారు దాన్ని అలా అర్థం చేసుకోగలరు. తర్వాత భగవంతుని యొక్క దివ్య స్వభావాన్ని వాళ్ళు కూడా పొందగలుగుతారు. మనం ఇక్కడ ఎగ్జాంపుల్ చూస్తే శ్రీమద్ భాగవతాన్ని చెప్తున్నప్పుడు పరీక్షిత్ మహారాజ్ కూడా అదే భావంలో ఉంటూ పూర్తిగా శ్రద్ధగా విన్నారు. అంతకంటే శ్రద్ధగా సుఖదేవ్ గోస్వామి కూడా చెప్తూ ఉన్నారు. కాబట్టి ఇటువంటి వాళ్ళు భగవంతు యొక్క దివ్య స్వభావాన్ని పొందగలుగుతారు. ప్రకృతిం పురుషం చైవ విద్యనాదీవుభావపి వికారాంశ గుణాంశైవ విధి ప్రకృతి సంభవాన్. భౌతిక ప్రకృతి జీవులు రెండూ కూడా అనాది అయినవని, అంటే సనాతనమైనది, వాటికి నశింపనేది లేదు అని తెలుసుకోవాలి. వాటి మార్పులు, భౌతిక గుణములు కూడా భౌతిక ప్రకృతి నుండి పుట్టాయి. అంటే మన యొక్క ఆలోచన ఎలా అయితే ఉంటుందో ప్రకృతి ఆ రకంగా మనకి ఈ ఈ మార్పులు అనేవి వస్తూ ఉంటాయి అన్నమాట. కాబట్టి ఇవన్నీ కూడా భౌతిక ప్రకృతి నుండి పుట్టాయి, ఇవన్నీ సనాతనమైనవి. జలజానవలక్షాణి స్థావరా లక్ష విశంతి క్రమయో రుద్ర సంఖ్యాః క్రమయో రుద్ర సంఖ్యకాః పక్షిణాం దశలక్షణం త్రిశల్లక్షాణి పశవః చతుర్లక్షాణి మానుషాః. అంటే మనకి పద్మపురాణంలో చెప్తున్నారు జలచరాలు 9 లక్షల రకాలు ఉంటాయి. చెట్లు మొక్కలు వంటివి స్థావర అంటే కదలనివి అనమాట. ఈ జీవరాశి 20 లక్షల రకాలు. అలాగే క్రిములు, సరీసృపములు వంటివి ఈ జీవరాశి 11 లక్షల రకాలు ఉంటాయి. అలాగే పక్షులు 10 లక్షల రకాలు, పశువులు 30 లక్షల రకాలుగా ఉన్నాయి. అలాగే మానవులు 4 లక్షల రకాలుగా ఉన్నారు. మొత్తం 84 లక్షల జీవ జాతులు అనమాట. ఇట్లా మనం చూస్తే ఇవంతా ఇలా ఉంటుంది. కాబట్టి మనకి పద్మపురాణంలో చెప్తున్నట్లుగా 9 రకాలు ఈ యొక్క జలచరాలు అన్నమాట. 20 లక్షలు మొక్కలు, ఇవి 11 లక్షలు ఈ కీటకాలు, క్రిములు, ఇవన్నీ కూడా 10 లక్షలు పక్షులు, 30 లక్షలు ఈ యొక్క జంతువులు అన్నమాట, 4 లక్షలు మనుష్య రూపాలు అంటే మానవులు అనమాట. ఇట్లా ఈ హ్యూమన్ లైఫ్ 4 లక్షల రకాలు అనేవి ఉంటాయి. అందుకే మన ఆలోచన ఎలా అయితే ఉంటుందో ప్రకృతి మనకి అటువంటి జన్మ అనేది ఇస్తూ ఉంటుందని చెప్పుకున్నాం కదా. మనకి సపోజు బాగా ఎక్కువగా ఏదో ఒకటి తినాలని ఉంది అనుకుంటే ఒక పంది జన్మ అనేది లభిస్తూ ఉంటుంది. అప్పుడు మనం ఏది కావాలంటే అది తినవచ్చు. అలా కాకుండా ఎక్కువగా మనం నిద్రపోవాలి అనుకుంటే ఒక ఎలుగుబంటి, ఎందుకంటే అది రోజుకి చాలా ఎక్కువ గంటలు అనేది నిద్రిస్తూ ఉంటుంది అనమాట. కాబట్టి అట్లా మన యొక్క భావాన్ని బట్టి మనం
ఈ జన్మలు అనేవి తీసుకుంటూ ఉంటాము. పురుష ప్రకృతిస్థో హి భుంక్తే ప్రకృతి జాన్ గుణాన్ కారణం గుణ సంగోస్య సదసద్యోని జన్మసు. భౌతిక ప్రకృతిలో స్థితమై ఉన్న జీవాత్మ ప్రకృతి త్రిగుణములను అనుభవించుచు జీవిత మార్గమును అనుసరించును. ప్రకృతి సాంగత్యమే జీవాత్మకు ఉన్నత మరియు అధమ జన్మలకు కారణమగును. కాబట్టి మనం ఇట్లా ఉన్నతమైన జన్మలు తీసుకోవడం, మళ్ళీ తక్కువ జన్మలు తీసుకోవడం, ఇలా ఎందుకు అంటే ఇది ప్రకృతి యొక్క సాంగత్యం అని చెప్తున్నారు. ఎలా అయితే మనం కూడా వింటూ ఉంటాం. అంటే సపోజ్ ఇప్పుడు మన పిల్లవాడు సరిగ్గా చదవట్లేదు అనుకోండి, మనం ఏం చేస్తాము, వాడిని నువ్వు క్లాసులో ముందు బెంచ్లో కూర్చో శ్రద్ధగా విను అంటూ ఉంటాం. అలాగే నువ్వు ఎవరితో అయితే సహవాసం చేస్తున్నావో అటువంటి వాళ్ళతో కాదు, ఎవరైతే బాగా చదువుతూ ఉంటారో అటువంటి వాళ్ళతో నువ్వు సహవాసం చెయ్యి. దానివల్ల ఏమవుతుంది, నీ ఎడ్యుకేషన్ కూడా బాగా డెవలప్ అవుతుంది అని. కాబట్టి సహవాస దోషం అంటూ ఉంటాం కదా మనం కూడా. ఒక 6 నెలలు వాడితో సహవాసం చేస్తే వాడు వీడు అవుతాడు, ఇట్లా చెప్తూ ఉంటారు. కాబట్టి అట్లాగే మనం కూడా ఈ ప్రకృతి సాంగత్యంలోకి రావడం వల్ల మనం ఏంటి, ఉన్నతమైన భావాలు, అలా అప్పుడు ఉన్నత జన్మలు తీసుకోవడం, అధమమైన భావాలు, దానివల్ల అధమ అంటే ఇంకా పతనం చెంది ఇంకా తక్కువ జీవుల్లో జన్మ తీసుకోవడం అనేది జరుగుతూ ఉంటుంది. కాబట్టి మనం ఇక్కడ చూస్తే అన్నిటికంటే కింద ఈ జలచరాలు అనేవి ఉన్నాయి, వీటిపైన మొక్కలు అనేవి ఉన్నాయి, వాటిపైన ఇది మనం అంటాం కదా సరీసృపాలు, రెప్టైల్స్, ఇటువంటివన్నీ కూడా. వాటిపైన పక్షులు, పక్షుల పైన ఇంకా మళ్ళీ జంతువుల పైన ఈ యొక్క మానవుల యొక్క రకాలు అనేవి ఉన్నాయి. కాబట్టి మిగతా జీవుల్లో కింది నుండి ఒక్కొక్క దశ దాటుతూ మనం మానవ జన్మ అనేది తీసుకుంటాం అనమాట. కాబట్టి ఆ మానుష జన్మ చాలా దుర్లభమైనది, కాబట్టి చాలా ఉత్తమమైనది అనమాట. కాబట్టి మనం అక్కడికి రావాలంటే అది చాలా కొన్ని సైకిల్స్, అంటే ఈ జన్మ మృత్యు జరా వ్యాధుల తర్వాత ఎప్పటికో కానీ ఈ మానవ జన్మ అనేది లభించదు అని చెప్తూ ఉంటారు. కాబట్టి మనం భగవంతుని వద్దకి వెళ్ళాలి అంటే కూడా మానవ జన్మ చాలా తేలిక అయిన ఇదనమాట. అంటే చాలా తేలికైన ఒక పద్ధతి, అంటే ఒక చాలా ఈజియెస్ట్ లైఫ్ ఏదన్నా ఉంది అంటే అది మానవ జన్మ. ఎందుకు అంటే మనం 9వ అధ్యాయం చూసాం కదా, స్వర్గలోకానికి వెళ్ళినా కూడా మళ్ళీ తిరిగి రావచ్చు, లేదంటే జంతువు రూపంలో జన్మ తీసుకోవచ్చు. ఇట్లా అంటే స్వర్గానికి వెళ్తాము, మళ్ళీ మనిషిగా జన్మించవచ్చు, లేకపోతే ఒక జంతువుగా తీసుకోవచ్చు, ఒక పక్షిగా తీసుకోవచ్చు, ఏదో ఒక లైఫ్ అనేది మనం తీసుకోవచ్చు. కాబట్టి ఈ మనిషి జన్మలో ఉన్నప్పుడే మనం భగవంతుని తెలుసుకోవడానికి, భగవంతుని చేరుకోవడానికి ప్రయత్నం అనేది చేస్తూ ఉండాలి అని చెప్తున్నారు. ఉపద్రష్టానుమంతా చ భర్త భోక్త మహేశ్వర పరమాత్మేతి చాప్యుక్తో దేహేస్మిన్ పురుష పరః. దేహంలోనే ఆ సర్వోన్నత భగవానుడు కూడా ఉంటాడు. కాబట్టి దేహంలో, అందరి దేహాల్లో కూడా ఉంటాడు పరమాత్మ రూపంలో. ఆయన సర్వసాక్షి, అంటే మనం చేస్తున్న అన్నిటికీ కూడా ఆయనే సాక్షిభూతుడు, సర్వనియామకుడు. మనకి 18వ అధ్యాయంలో చెప్తారనమాట, మనం చేసుకుంటున్న వాటిని బట్టి మనం పైకి ఉత్తమ జన్మ తీసుకోవాలా, కిందికి వెళ్ళాలా అని ఇటువంటివన్నీ కూడా నియమిస్తూ ఉంటాడు. అలాగే ధరించి పోషించేవాడు, అలౌకిక భోక్త. అంటే మనం భోక్త అంటే ఏంటి, దాన్నంతా కూడా అనుభవించేవాడు అనుకుంటాం, అది లౌకికంగా అనుకుంటాం, నేను దాన్ని పొందాలి, దీన్ని పొందాలి, అది అనుభవించాలి, ఇది అనుభవించాలి అని. కానీ అతనేంటి, అలౌకికమైన భోక్త. అలాగే సర్వోత్కృష్ట అధికారి, చాలా ఉత్కృష్టమైన, అందరికి మించిన పెద్ద అధికారి మరియు పరమాత్మ అని చెప్పబడతాడు. ఏవం వేత్తి పురుషం ప్రకృతిం చ గుణైః సహ సర్వథా వర్తమానోపి న సభూయోభిజాయతే. ప్రకృతి, జీవాత్మ మరియు ప్రకృతి త్రిగుణముల మధ్య సాహచర్యముల గురించి యథార్థమును అర్థం చేసుకున్న వారు మళ్ళీ ఇక్కడ పుట్టరు. వారి ప్రస్తుత పరిస్థితి ఎలా ఉన్నా వారు విముక్తి చేయబడతారు. అంటే ఎవరు తెలుసుకుంటారో ఈ భౌతిక ప్రకృతి అంటే ఏంటి, జీవాత్మ మరియు ఈ ప్రకృతి త్రిగుణముల మధ్య సంబంధం ఏంటి, అటువంటి వారు మళ్ళీ ఈ లోకంలో జన్మించరు, వాళ్ళు విముక్తి చేయబడతారు అని చెప్తున్నారు. మరి దానికి మనకి ప్రస్తుత కాలంలో మనకు ఉన్న ఒకే ఒక ఉపాయం ఏంటి అంటే మనకి మార్గం ఏంటి అంటే భగవంతుడు ఇచ్చిన ఈ యొక్క శాస్త్రాలని, గ్రంథాలను తెలుసుకోవడం. ధ్యానేనాత్మని పశ్యంతి కేచిదాత్మానమాత్మన అన్యే సాంఖ్యేన యోగేన కర్మయోగేన చాపరే. కొందరు ధ్యానము ద్వారా తమ హృదయంలో ఉన్న పరమాత్మను దర్శించడానికి ప్రయత్నం చేస్తారు, మరియు ఇతరులు దీనినే జ్ఞాన సముపార్జన ద్వారా పొందడానికి ప్రయత్నిస్తారు. ఇంకా మరికొందరు ఈ విజ్ఞానమును
కర్మ మార్గం ద్వారా సాధించడానికి ప్రయత్నం చేస్తూ ఉంటారు. అంటే చాలా మార్గాలు ఉన్నాయని కూడా మనం చూసాం కదా. కాబట్టి ఇట్లా ఒక్కొక్కళ్ళు ఒక్కొక్క మార్గం ద్వారా భగవంతుని చేరుకోవడానికి పరిశ్రమిస్తూ ఉంటారు. అన్యే త్వేవమజానంతః శ్రుత్వా అన్యేభ్య ఉపాసతే తేపి చాతిర తేపి చాతితరంత్యేవ మృత్యుం శృతిపరాయణాః. ఇంకా కొందరు ఈ ఆధ్యాత్మిక మార్గముల గురించి తెలియని వారు వాటి గురించి వేరే వారి దగ్గర విని ఆ సర్వోన్నత భగవానుని ఆరాధించడం మొదలు పెడతారు. అంటే అర్జునుడు కూడా చెప్పారు కదా, మీ యొక్క వచనామృతం, మీరు చెప్పే ఆ మాటలు వింటూ ఉంటే అది నాకు అమృతం లాగా నా చెవిలో మీరు అమృతం పోసినట్లు ఉంది అని చెప్పారు కదా. అందుకే ఇక్కడ చూస్తే ఇక్కడ కృష్ణ భగవానుడు అంటే ఆయన స్వయంగా చెప్పిన ఆ భగవద్గీతను కూడా మనం విన్నాం అనుకోండి, అప్పుడు మనం ఈ ఆధ్యాత్మిక మార్గాన్ని తెలుసుకోవచ్చు. మరి ఇది కూడా ఎవరి దగ్గర వినాలి? గురు శిష్య పరంపరలో, అంటే ఒక ప్రామాణికమైన గురువు దగ్గర నుంచి మనం వినాలి. ఆ గురు శిష్య పరంపరలో ప్రామాణికమైన గురువుల ద్వారా విన్నవారి దగ్గర నుంచి మాత్రమే వినాలి. ఆ సర్వోన్నత భగవాను నుంచి అప్పుడు మనం ఆరాధించడం మొదలు పెడతాము అని చెప్తున్నారు. ఎందుకు అంటే మనందరం కూడా ఏంటి, జిజ్ఞాసులం. అంటే ఏదో ఒకటి తెలుసుకోవాలని ప్రయత్నం చేస్తూనే ఉంటాము. కాబట్టి ఇలా భక్తితో మహాత్ముల దగ్గర శ్రవణం చేయటం చేత వారు కూడా క్రమక్రమంగా ఈ జనన మరణ సంసార సాగరాన్ని దాటగలరు. ఎలా అయితే సుఖదేవ గోస్వామి మనం చూస్తాం కదా, ఆయన చెప్తూ ఉంటే పరీక్షిత్ మహారాజు వింటూ ఉన్నారు. అలాగే దేవహూతి దేవి ఆవిడ వింటూ ఉంది. ఎవరు? అతని యొక్క పుత్రుడు, భగవంతుని యొక్క అవతారం కపిల భగవానుడు చెప్తూ ఉంటే ఆవిడ వింటూ ఉంటారు. అలాగే ఆ నైమిషారణ్యంలో సూత గోస్వామి ఎక్కడైతే ఆ సుఖదేవ గోస్వామి చెప్తున్నప్పుడు పరీక్షిత్ మహారాజు విన్నారో, అలాగే అది విన్నప్పుడు అక్కడ అది చెప్తున్నప్పుడు అక్కడ సూత మహర్షి ఉంటారనమాట. ఆయన మళ్ళీ ఆ నైమిషారణ్యంలో చాలామంది మహర్షులు అనేది ఒక యజ్ఞం చేయడానికి వస్తారు. వాళ్ళు సూత గోస్వామి ద్వారా ఇదంతా కూడా వింటారనమాట. కాబట్టి అలాగే మనం కూడా మన వంతుగా ప్రయత్నం చేస్తే అప్పుడు క్రమక్రమంగా ఈ జనన మరణ చక్రం అనేది దాటగలుగుతామని చెప్తున్నారు. మరి దానికి ఏం కావాలి? మనకి జ్ఞాన చక్షువులు అనేవి కూడా కావాలి. యావత్ సంజాయతే కించిత్ సత్వం స్థావర జంగమం క్షేత్రజ్ఞ సంయోగాత్ తద్విధి భరతర్షభ. ఓ భరతవంశీయులలో శ్రేష్ఠుడా, అంటే అర్జునుడిని, నీవు చూచు సమస్త చరాచర ప్రాణులు, అంటే నువ్వు ఏవైతే చూస్తున్నావో ఈ కదిలేవి కదలనివి ఏవైతే ఉన్నాయో అవన్నీ కూడా ఈ క్షేత్రము మరియు క్షేత్రజ్ఞుడి యొక్క కలయిక వలనే ఉన్నాయని తెలుసుకొనము. కాబట్టి ఈ దేహంలో ఉన్న ఆత్మ పరమాత్మల కలయిక వలనే ఉన్నాయి అని తెలుసుకో అని చెప్తున్నారు. సమం సర్వేషు భూతేషు తిష్టంతం పరమేశ్వరం వినశ్యత్సు వినశ్యంతం యః పశ్యతి స పశ్యతి. సమస్త ప్రాణులు వాటి ఆత్మతో పాటుగా ఉన్న పరమాత్మను చూసిన వాడే, మరియు ఆ రెంటిని ఈ నశ్వరమైన శరీరంలో అనశ్వరమైన వాటిగా చూసిన వాడే నిజంగా చూసినట్లు. కాబట్టి ఇది మనం చాలా జాగ్రత్తగా చూడాలి. అన్ని ప్రాణుల్లో కూడా వాటి యొక్క ఆత్మతో పాటుగా ఉన్న పరమాత్మను చూడాలి అని చెప్తున్నారు. అంటే ప్రతి ఒక్క దేహంలో కూడా ఆత్మ ఉంది, అలాగే పరమాత్మ ఉంది అని చూడాలి. అలాగే ఆ రెంటిని కూడా నశ్వరమైన శరీరంలో, అంటే శరీరం ఏంటి, నశిస్తుందన్నమాట. కాబట్టి నశ్వరమైన శరీరం, కానీ అనశ్వరమైనవి అంటే ఏంటి, ఈ ఆత్మ అలాగే పరమాత్మ, వీటికి నశింపు అనేది లేదు. ఒక దేహం తర్వాత ఇంకో దేహాన్ని తీసుకుంటూ వెళ్తూనే ఉంటాయి తప్ప వాటికి అవి సనాతనమైనవి. దేహంలాగా అవి తాత్కాలికమైనవి కాదు. కాబట్టి అలా మనం ఉన్నది ఉన్నట్లుగా చూడాలి అని చెప్తున్నారు. అప్పుడు మనం దాన్ని యః పశ్యతి సపశ్యతి, ఎలా అయితే ఉందో అలా చూసినట్లు అవుతుంది. నిజంగా మనం యథార్థాన్ని చూసినట్లు అవుతుంది అని చెప్తున్నారు. సమం పశ్యన్ హి సర్వత్ర సమవస్థితమీశ్వరం నహి నస్త్యాత్మనాత్మానం తతో యాతి పరాం గతిం. సర్వత్ర సమంగా ఉన్న పరమాత్మను ప్రతి ప్రాణిలో చూసేవారు తమ మనసు చే తమను తామే దిగజార్చుకోరు. ఈ విధంగా వారు పరమపదమునకు చేరును. అంటే అందరినీ కూడా సమానంగా చూడాలి. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని శునిచైవ స్వపాకేచ పండిత సమదర్శిన. కాబట్టి అందరినీ కూడా సమానంగా చూడాలి. అలాంటి వాళ్ళు ఈ భక్తియుక్త సేవలో మెల్లమెల్లగా పైకి ఎదగలుగుతారు. అందుకే హనుమాచార్యులు కూడా చెప్తారు దీనికి, బ్రహ్మముక్కటే పరబ్రహ్మముక్కటే అని. కాబట్టి అంతా కూడా మనం ఈ విధంగా ఎప్పుడైతే మనం తెలుసుకుంటామో
అప్పుడు పరమపదానికి చేరుకోవచ్చు. అనాదిత్వా నిర్గుణత్వాత్ పరమాత్మాయమవ్యయః శరీరస్థోపి కౌంతేయ న కరోతి న లిప్యతే. ఓ కుంతితనయుడా, పరమాత్మ నాశనం లేనిది, అనాది అయినది, భౌతిక లక్షణములు ఏవీ లేనిది, దేహంలోనే స్థితమై ఉన్న అది ఏమీ చేయదు, మరియు భౌతిక శక్తిచే ఏమాత్రం కూడా కళంకితము కాదు. కాబట్టి ఈ భౌతిక శక్తికి అది అతీతమైనదని తెలుసుకోవాలి. యథా సర్వగతం సౌక్ష్మ్యాత్ ఆకాశం నోపలిప్యతే సర్వత్రావస్థితో దేహే తథాత్మానోపలిప్యతే. ఆకాశం సర్వత్రా వ్యాపించి ఉన్నప్పటికీ తన సూక్ష్మ స్వభావం కారణంగా దేనితోనూ కలియదు. అదేవిధంగా బ్రహ్మభావంలో నెలకొన్న ఆత్మ దేహంలో ఉన్నప్పటికీ ఆ దేహంతో కలియదు. అంటే ఈ భౌతిక ప్రపంచంలో ఆకాశం ఎలా ఉంటుంది, సర్వత్రం కూడా వ్యాపించి ఉంటుంది, కానీ అది తన సూక్ష్మ స్వభావాన్ని దేనితో కూడా కలిసి ఉండదు. అంటే అది ఏం చేస్తుంది, ఇప్పుడు సపోజ్ ఆకాశంలో ఉండే గాలి, అది ఏం చేస్తుంది, అన్ని చోట్ల నుంచి వీస్తూ ఉంటుంది. సముద్రం పై నుంచి వీస్తుంది, భూమిపై నుంచి వీస్తుంది, దుమ్ముతో కలిసి ఉంటుంది. కానీ ఎంత వేటితో కలిసి ఎంత తిరిగినా కూడా దేనికి కూడా అతుక్కుని ఉండదు అనమాట. అలాగే ఆత్మ అనేది దేహానికి అతుక్కుని ఉండదు. దేహం పాడవగానే వేరే ఒక దేహం అనేది తీసుకుంటూ ఉంటుంది. కాబట్టి ఆ దేహం పట్ల అటాచ్మెంట్ అనేది ఉండదు అని చెప్తున్నాడు. యథా ప్రకాశయత్యేకః కృత్స్నం లోకమిమం రవిః క్షేత్రం క్షేత్రీ తథా కృత్స్నం ప్రకాశయతి భారత. ఓ భారత, ఎలాగైతే ఒక్క సూర్యుడే సమస్త సౌర కుటుంబమును ప్రకాశింపజేయునో, అలాగే ఒక్క ఆత్మయే మొత్తం శరీరాన్ని, అంటే మనం ఒక శరీరాన్ని ఒక చైతన్యంలాగా ప్రకాశింపజేయును. అంటే ఎలాగైతే ఒక సూర్యుడు, ఇందాక మనం ఎగ్జాంపుల్ చూసాం, ఉండేది సూర్యుడు ఒక్కడే, కానీ మొత్తం కూడా ప్రకాశింపజేస్తూ ఉంటాడు. ఎందుకు అంటే మనకు ఆయన ఎన్నో కిలోమీటర్ల దూరంలో ఉన్నాడు, కానీ సూర్యరశ్మి ఈ యొక్క భూమిని టచ్ చేయడానికి 6 నిమిషాల టైం మాత్రమే పడుతుందంట. కానీ అది కూడా ఎలా, చాలా స్పీడ్గా అది ట్రావెల్ చేస్తూ ఉంటుంది. కాబట్టి అంత తక్కువ సమయంలో మనకి ఈ యొక్క వెలుగు అనేది, సూర్యుడి యొక్క వెలుగు అనేది ఈ భూలోకానికి వస్తూ ఉంటుంది. అలాగే ఎక్కడో ఉన్నాడు భగవంతుడు కూడా, కానీ ఇక్కడ వరకు ఎలా అయితే ఆ వెలుగు వస్తుందో, అలాగే భగవంతుని యొక్క ఇది కూడా మనకి శరీరంలో ఉన్నప్పుడు, అలాగే ఆత్మ కూడా శరీరంలో ఉన్నప్పుడు ఈ యొక్క చైతన్యం అనేది ఎటువంటి ఇబ్బంది లేకుండా పనిచేస్తూ ఉంటుందన్నమాట. అది మనకి చెప్పొచ్చు ఎవరైనా, మరి శరీరంలో ఆత్మ ఉంది అని అనడానికి రుజువు ఏంటి అని. కానీ అది మనకి మైక్రోస్కోపుల్లోనో లేకపోతే మనకి ఉన్న ఈ యొక్క కంటికి కనిపించకపోవచ్చు, కొన్ని ఎలక్ట్రానిక్ వస్తువులకి వీటన్నిటికీ కూడా కనిపించకపోవచ్చు. ఎందుకు, అది ఆత్మ అనేది మన యొక్క కంటి రెప్ప ఏదైతే ఉందో దీంట్లో ఆ టిప్ తీసుకుంటే అందులో ఒక 10,000 వంతు అనే ఒక పరిమాణంలో, అంత చిన్న పరిమాణంలో అనేది అది ఉంటుంది. మరి ఎలా తెలుస్తుంది ఆత్మ అనేది ఉందా లేదా అని అంటే చైతన్యం ద్వారా. సూర్యుడు ఎలా అయితే తన కాంతిని అంత దూరాలకి ఆయన పంపిస్తూ ఉన్నాడో, అలాగే ఆత్మ కూడా ఈ దేహంలో ఉన్నప్పుడు తన చైతన్యాన్ని ప్రతి ఒక్క అణువుకి కూడా పంపిస్తుంది. అప్పుడే మనం కదలగలుగుతూ ఉంటాము, ఏదైనా పని చేయగలుగుతూ ఉంటాము, ఏదో ఒకటి తినగలుగుతూ ఉంటాము, ఇట్లా అనమాట. అంతేగాని మనము ఒక ఎలక్ట్రానిక్ వస్తువుల ద్వారా కానీ మైక్రోస్కోపులు లేకపోతే ఇట్లా మనం తెలుసుకోలేము. కాబట్టి మనం భగవంతుని అంటే పరమాత్మనైనా ఆత్మనైనా ఇటువంటి ఎలక్ట్రానిక్ అంటే భౌతికమైన వస్తువుల ద్వారా మనం తెలుసుకోలేము. మరి దానికి కావాల్సింది ఏంటి, ఆధ్యాత్మిక జ్ఞానం. కాబట్టి ఆధ్యాత్మిక జ్ఞానం ద్వారా మాత్రమే మనం తెలుసుకోగలము, ఆ చైతన్యం ద్వారా మాత్రమే మనం దాన్ని తెలుసుకోగలము అనేది అర్థం చేసుకోవాలి. మరి మన యొక్క గమ్యం ఏంటి అనేది ఇక్కడ చెప్తున్నారు. క్షేత్రజ్ఞయోరేవం అంతరం జ్ఞాన చక్షుష భూత ప్రకృతి మోక్షం చ ఏ విదుర్యాంతి తే పరం. దేహము అంటే క్షేత్రమునకు, అలాగే దేహము ఎరుగు క్షేత్రజ్ఞునకు గల భేదమును జ్ఞానచక్షువులచే గమనించి
భౌతిక ప్రకృతి నుండి విముక్తి పొందే పద్ధతి తెలిసిన వారు పరమపదమును చేరుకుంటారు. కాబట్టి ఎవరైతే ఈ శరీరం అంటే ఏంటి, దానికి అధిపతి అంటే ఎవరు, భగవంతుడు, ఇట్లా దీన్ని తెలుసుకుంటారో వాళ్ళు ఈ మొత్తం అంటే ఈ జన్మ మృత్యు జర వ్యాధి ఇటువంటి చక్రం నుండి బయటపడతారు. మరి మన యొక్క గమ్యం ఏంటి అనేది చాలా ముఖ్యం. మనం మన యొక్క గమ్యాన్ని చాలా జాగ్రత్తగా ఆ, పెట్టుకోవాలి, దాన్ని మనం తెలుసుకోవాలి. దాన్ని బట్టి మనం ఎందుకు ఇక్కడ మనం చూస్తే ఒక ఈ గేమ్ ఏదైనా స్టార్ట్ అయింది, ఇప్పుడు మనం వీడియో గేమ్స్ చాలా మంది ఆడుతూ ఉంటారు. దీంట్లో కూడా గమ్యం చేరుకోవడానికి ఎలా వెళ్ళాలి, ఎటు నుంచి వెళ్ళాలి, ఎటువంటి స్టెప్స్ వేస్తూ వెళ్ళాలి ముందుకు అనేది ఆ, చూసుకుని ఆడుతూ ఉంటారు అనమాట. అట్లాగే మనం కూడా ఏంటి, ఏం చేయాలి, ఎలా చేయాలి అనేది ప్లాన్ చేసుకుంటూ ముందుకు వెళ్ళాలన్నమాట. అలా కాకుండా మనం ఎక్కువగా ఏమిటి గురించి ఆలోచిస్తూ ఉంటాము, ఆ, నా నా ఫ్రెండ్కి 3 ఇళ్ళు ఉన్నాయి, కానీ నాకు మాత్రం నేను మాత్రం ఒక్క ఇల్లు కూడా కట్టుకోలేకపోతున్నాను. అలాగే కొంతమంది చాలా అందంగా ఉన్నారు, కానీ నాకు మాత్రం అందం లేదు. లేకపోతే అంబానీ వద్ద చాలా డబ్బు ఉంది, చాలా ధనం ఉంది, నా దగ్గర డబ్బు అనేది లేదు. ఇట్లా అంటే నాకు అది లేదు ఇది లేదు, ఇట్లా మనం ఎప్పుడు కూడా బాధపడుతూ కోరిక అనేవి పెంచుకుంటూ వెళ్ళామనుకోండి, మనం అందులోనే ఇరుక్కుపోతూ ఉంటాము. కాబట్టి మరి మనం ఏదైతే చెప్పుకుంటున్నామో అందమనో డబ్బనో లేకపోతే ఇళ్ళు కార్లు ఇవన్నీ మనం ఏదో చెప్పుకుంటున్నామో అవి మనకి ఎంతవరకు అవసరమో అంతవరకు మనం సంపాదించుకుంటూ ఉంటాం. కానీ అది దేనికి పనికిరాదా అంటే మనకి ఎంతవరకు అవసరమో అంతవరకు పనికి వస్తుంది. కానీ అది ఈ జన్మ దాకే, ఈ దేహంలో మనం ఉన్నంత వరకు మాత్రమే అవి మనకి పనిచేస్తాయి. కానీ మనం దేహం మార్చినంతనే ఇవన్నీ కూడా మనకి యూజ్ అవ్వవు అనమాట, అంటే అవి మనకి ఉపయోగపడవు. అలాగే మనకి శాస్త్రాలు ఏం చెప్తున్నాయి, ఎవరైతే ఒక ఇంటి పైన సపోజ్ మోహం కలిగి ఉన్నారు, ఆశ కలిగి ఉన్నారు అనుకోండి, అప్పుడు వాళ్ళు ఈ దేహం విడిచిపెట్టిన తర్వాత ఏమవుతుంది, అదే ఇంట్లో ఒక బలిలాగా అనమాట, బలిలాగా పుట్టి ఒక ఒక గది నుంచి ఇంకో గదిలోకి, ఆ గది నుంచి ఇంకో గదిలోకి అక్కడక్కడే తిరుగుతూ ఉంటాడు. ఎందుకు అంటే ఆ ఇంటి మీద బాగా మమకారం పెంచేసుకుని ఉండడం వల్ల ఆ ఇంటిని వదిలిపెట్టలేడు. కాబట్టి ఇట్లా ఇట్లా మనకి ఆ నెక్స్ట్ లైఫ్లు అనేవి వస్తూ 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 ఉంటాయి, పోతూ ఉంటాయి. అంటే అవి ఆ దేహాలు మనం మారుస్తూనే ఉంటాం. మనం ఎలా అయితే ఇందాక చెప్పుకున్నాం కదా, ఎక్కువగా తినాలి అనే వాళ్ళకి ఒక పంది జన్మ, ఇట్లా అంటే మనకున్న భావాలను బట్టి లక్షణాలను బట్టి నెక్స్ట్ దేహం అనేది తయారవుతూ ఉంటుంది. కాబట్టి అలా కాకుండా మన గమ్యం ఏంటి, దానికి మనం ఎలా వెళ్ళాలి, మన మైండ్ని మనము ఎటు కూడా డిస్ట్రాక్ట్ అవ్వకుండా ఏం చెప్తారంటే ఒక మనసుని చాలా జాగ్రత్తగా పెట్టుకోవాలి. ఎందుకు, మనసు అనేది అటు ఇటు పరిగెత్తూ ఉంటే మనం కూడా దాని వెనకాలే పరిగెడుతూ ఉంటాం. కాబట్టి ఒక గమ్యం అనేది పెట్టుకుని ఆ మనసును కూడా ఆ లక్ష్యం వైపుగా వెళ్ళాలి. అంటే మనం ఒక బౌండరీ అనేవి పెట్టుకోవాలి. ఒక కుక్కను కనుక బోన్లో కట్టేసి దాన్ని ఎందుకు దాన్ని మనం స్వేచ్ఛగా వదిలేసామనుకోండి, ఎటో వెళ్తుంది. సపోజ్ ఒక కిచెన్లోకి వెళ్ళి స్టవ్ దగ్గరికి వెళ్ళింది అనుకోండి, దాన్ని అంటుకుంటే దానికి కాలుతుంది. అలా కాకుండా మనం దానికి శిక్షణ ఇచ్చామనుకోండి, ఎటు వెళ్ళాలి ఎటు వెళ్ళకూడదు అనేది మనం దానికి అర్థమయ్యేలాగా చెప్పామనుకోండి, అప్పుడు మన మనసు కూడా మనం చెప్పినట్లుగా వింటుంది. తద్వారా మనం ఈ భౌతిక ప్రకృతి నుంచి విముక్తి పొంది మనం పరమపదాన్ని చేరుకోవడానికి అది ఈజీ అవుతుంది. కాబట్టి మనం ఈ 13వ అధ్యాయం చూడడం జరిగింది. రేపు 14వ అధ్యాయం చూద్దాము. ముఖ్యంగా మనకి ఈ లైఫ్లో అంటే ప్రస్తుత పరిస్థితుల్లో మనం ఏ విధంగా ఉండాలి, ఏ విధంగా ఉండకూడదు అనేది చాలా ముఖ్యమైన అధ్యాయం 14వ అధ్యాయం. ఈ యొక్క త్రిగుణాల గురించి మనం అప్పుడప్పుడు చర్చించుకుంటూ ఉన్నాం కదా. ఈ త్రిగుణాలు అనేవి మొత్తం వాటి యొక్క వివరణ అనేది రేపటి అధ్యాయంలో ఉంటుంది. కాబట్టి ఎవరు కూడా మిస్ అవ్వకుండా అందరూ అటెండ్ అవ్వడానికి ప్రయత్నం చేయండి. మనం ఇక్కడితో విరామం తీసుకుందాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవచ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. अनंत कोटि वैष्णव वृंद की जय. नामाचार्य श्री हरिदास ठाकुर की जय. पतिपावन श्री प्रपाद की जय. कृष्णं वंदे जगद्गुरुं. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. ఓకే, మీరు కూడా నాతో పాటు అన్మ్యూట్ చేసుకుని చెప్పండి. అందరికీ అన్మ్యూట్ ఆప్షన్. హరే కృష్ణ శ్రీ కృష్ణ హరే కృష్ణ హరే హరే కృష్ణ హరే హరే రామ రామ హరే హరే కృష్ణ హరే కృష్ణ కృష్ణ హరే రామ హరే రామ హరే రామ రామ హరే హరే.
ధన్యవాదాలు అందరికీ. హరే కృష్ణ. ఎవరికైనా ఏమైనా సందేహాలు ఉంటే మీరు హ్యాండ్ రైజ్ చేయండి, లేకపోతే అన్మ్యూట్ చేసుకుని